టీడీకి కల్తీ నెయ్యి సరఫరా కేసులో నిందితుడిగా ఉన్న అప్పటి చైర్మన్ వైవి సుబ్బారెడ్డి పిఏ కడూరు చిన్నప్పన్న అక్రమాలు తవ్వే కొద్దీ బయటకు వస్తున్నాయి. ఆయన బ్యాంకు ఖాతాలో కల్తీ నెయ్యి లంచాల సొమ్ముతో పాటు ఇతర దందాలు తాలూకు నగదు కూడా పెద్ద మొత్తంలో ఉన్నట్లు సిట్ నిర్ధారించింది. వివిధ పనుల కోసం పలు సంస్థల నుంచి లంచంగా తీసుకున్న నగదు ఆయన ఖాతాలో జమ అయింది అని గుర్తించింది. నేరుగా చిన్నప్పన్న ఖాతాకు కాకుండా ఓ మహిళా బ్యాంకు ఖాతా ద్వారా లావాదేవీలు సాగించినట్లు నిర్ధారించారు. గత ప్రభుత్వంలో టీటీడీ చైర్మన్ గా ఉన్న వైవి సుబ్బారెడ్డి పీఏగాను, ఢిల్లీలోని ఏపీ భవన్ లో రాష్ట్ర ప్రభుత్వ ఉద్యోగిగాను పనిచేసిన క్రమంలో కొన్నేళ్ల పాటు ఢిల్లీలో గడిపాడు. కల్తీ నెయ్యి కేసు దర్యాప్తులో భాగంగా సిట్ ఆయన ఆస్తులు, బ్యాంకు ఖాతాలపై దృష్టి పెట్టి వివరాలు సేకరించింది.